2 লাখ? কয়টা? দুইটা। দুইটা। এই যে দুম্বাটা, এই সিলেট কাজির বাজারে গরু আটা শুধু এক পিস দুম্বা। এটা শুধু চাইতাছি 2 লাখ 25, 1.5 লাখ অইলে বিক্রি করা অইবো। দেন। ডালতে থাকো, বেজান ডালতে থাকো। ডালো। ভালো লাগছে না, এমনি তো লাভ উঠবো। নাম কিতা? রাজা বাবু। রাজা বাবু। জি। কত অইলে ছাড়বা আগু? চাওয়া দাম তো 10 লাখ, তবে 8 লাখ হলে গরু ছাড়বো। 8 লাখ অইলে ছাড়ি দিবা। কোন জাগাত তনে আইছুন? এখানে আসলাম দিরাই থেকে। দিরাই তনে। এটা হচ্ছে আজমিরি থানা, বদলপুর। দাম চাইতেছি 2 লাখ 25। এটা 35 কেজির থেকে আমি বড় করেছি। দাম উঠছে 1 লাখ 30 উঠছে। আর দেখি প্রায় দেড় পাইনি, 1.5 লাখ। এটা কোনো সমস্যা না, এটা তো ঘাস খায়, সব কিছু খায়। এটা কোনো, হয়, সব কিছু। এটা তো গরুর মতো ওই। নামাই যায়নি। মাশাআল্লাহ, খুব সুন্দর একটা গরু লইয়া যার ভাইয়া, দেখি খুব সুন্দর একটা গরু লইছুন। ও ভাই, কত দিন লইছুন? একটু কইবা নি ভাই? 3 লাখ 33। মাশাআল্লাহ, খুব সুন্দর একটা গরু। মাশাআল্লাহ, যে সুন্দর তিনটে গরু। চাচা কাছে জানমু। চাচা, তিনটার দাম কত? 8 লাখ 40। 8 লাখ 40 হাজার দি, মাশাআল্লাহ। খুব সুন্দর গরু তিনটা। এখানর কাজী বাজারো একটু ছিট বেশি, সেই হিসাবে আমরা যারা কাস্টমার আছি, আমরা একটু ছিটর টেকাগুলার একটু বিবেচনা করি, ছিট একটু বেশি, লাখো 5000 টেকা। কারণ অন্যান্য জাগাত পার পিস 1000 টেকা যে জাগাত পাওয়া যায়, ই জাগাত কাজীর বাজারো লাখো 5000 টেকা। সেই হিসাবে আমরা কাস্টমারে এইগুলা একটু চিন্তা ফিকির করি। ও চাচা, ও চাচা, তিনোটা কত নিছে? তিনোটা 3 লাখ নি? মাশাআল্লাহ, খুব সুন্দর। ঠিক আছে, যা। কত নিছে ভাই? কত ভাই? ও ভাই, কত নিছে? ভাই, ভাই, কত নিছে? ও ভাই, ভাই, কত নিছে? 1.25।